ในประการที่หกนี่ ก่อนที่สิไปบิณฑบาตเนาะ ยามเช้า นี่เด้อโยมเด้อ ประการที่หกเพิ่นบอกว่า กาเมสุมิจฉาจารา เวรมณี ในข้อใหญ่ องค์สมเด็จ องค์รามาธิบดีก็ทรงกล่าวว่า คนที่ลัก บ่แม่นเฉพาะสามีภรรยาเด้ คือบุตรก็ดี ธิดาก็ดี คนในปกครองก็ดี ทุกคนเขาก็หวงแหน ฉะนั้น ถ้าเฮามีความพอใจ อย่าไปละเมิดสิทธิ ให้สู่ขอกันตามประเพณี สู่ขอกันตามประเพณี ถ้าผู้ปกครองอนุญาตก็ใช้ได้ เป็นที่ผู้ใจสร้างความฮักซึ่งกันและกัน เป็นที่ผู้มีใจสร้างความฮักซึ่งกันและกัน แบบนี้องค์สมเด็จพระชินสีห์ตรัสว่า เป็นปัจจัยของการมีความสุข ถ้าในระหว่างสามีภรรยาของบุคคลอื่น เฮาต้องถือสันโดษอีกตัวหนึ่ง ว่าสามีของเฮาต้องดี ภรรยาของเฮาก็ดี เป็นที่พอใจของเฮา เฮาสิบ่ละเมิดสิทธิ์ของสามีภรรยาบุคคลอื่น ละเมิดสิทธิ์ของเขาคนอื่นบ่ได้ เพราะมันเป็นที่รักของเขาเด้ ถ้าเฮ็ดได้ ทำได้จั่งซี้ มีความสุขในปัจจุบันเด้อ พุทธเจ้าเพิ่นว่าเด้ แม่นอาตมาว่า มีความสุขในปัจจุบัน ประการที่เจ็ด ในข้อที่สี่ของศีลห้านะ มุสาวาทา เวรมณี องค์สมเด็จพระชินสีห์เพิ่นตรัสว่า วาจาที่รับฟัง เฮาต้องการความจริง คนใดเว้าจริงกับเฮา เฮาก็ฮักคนนั้น แม่นบ่ล่ะ เฮาก็นับถือคนนั้น ถ้าเฮาไปเว้าบ่จริงกับคนอื่นเขาเนี่ย เขาก็เกลียด เขาก็ซัง ถ้าเฮาเว้าตามความเป็นจริง เขาก็ชอบ แต่บางคนนี่เว้าความจริงยอมรับบ่ได้เด้ ในสังคมปัจจุบันเนี่ย เวลาคนใดคนหนึ่งเว้าความจริงปึ๊บ ยอมรับบ่ได้ เอาความเป็นจริงบ่ได้ ยอมรับบ่ได้ เห็นบ่ ฉะนั้น ในตอนนี้องค์บรมศาสดาตรัสว่าต้องมีสัจจะ คือความจริงใจนำ แล้วก็มีเมตตา มีความรัก มีความกรุณา มีความสงสาร สองประการ ให้มันเข้ามาหยัง เข้ามาควบคุมใจ ตั้งใจว่าเฮาสิเว้าแต่ความเป็นจริง ถ้าไปไสเว้าแต่ความเป็นจริง ทุกอย่างก็เป็นที่ยอมรับ นับถือของคนทั่วไป คันเว้าความเป็นจริงเด้ เป็นที่ยอมรับนับถือของคนทั่วไป ทางเฮาก็สิมีแต่ความสุข เพราะว่ามันเป็นที่รักของบุคคลอื่นทุกคน นี่ ประการสุดท้ายครับ ประการที่แปด ในศีลข้อที่ห้านะครับ ประการสุดท้ายในศีลข้อที่ห้า คือ สุราเมรยมัชฌปมาทัฏฐานา เวรมณี พระชินสีห์ พระบรมศาสดาตรัสว่า คนที่บ่ต้องการสัว บ่ต้องเป็นโรคประสาท บ่ต้องเป็นโรคมึนเมาประสาทฟั่นเฟือน ถ้าบ่ต้องการแบบนี้จั่งซี้ล่ะ องค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสว่า ขอจงพากันรักษาศีลข้อที่ห้า คือปกติเด้อ ว่าซั่น เฮาอย่าพากันดื่มสุราและเมรัย เพราะสุราและเมรัยนั่น ดื่มเข้าไปยามใดเมื่อใดเนี่ย ดื่มเข้าไป กินเข้าไปแล้ว เพิ่นบอกว่าก็ซั่วเมื่อนั้น ก็บ่แม่นว่าคนกินเหล้าสิซั่วเบิดดอกว่า พุทธเจ้าเพิ่นบอกมา กินหลายก็ซั่วหลาย พุทธเจ้าว่าเด้ บ่แม่นอาตมาว่าเด้ กินลงไป กินน้อยก็ซั่วน้อย ที่เขาบอกว่าสุรานี่แปลว่ากล้า สุรานี่แปลว่ากล้า กล้าเฮ็ดกล้าทำกล้าพูด บ่มีความอายนะ มันมึนแล้ว มันเมาแล้ว แม่นบ่ล่ะ ก็เลยแปลว่ากล้า สุราของมึนเมานี่มันแปลว่ากล้าเด้อ คือกล้าหยัง กล้าทำทุกอย่างในด้านความชั่ว บางอย่างเฮาบ่เมานี่ เฮาบ่กล้าเว้าเด้ คันบ่เมา มันเว้าบ่ออกนะ บ่เว้า ในบางกรณีเฮาบ่เมา เฮาบ่ทำ เพราะว่าทำแล้วมันอายชาวบ้านชาวเมืองเขา บ่น่าสิทำ บ่น่าสิเฮ็ด บ่น่าสิเว้า แต่พอกินเหล้าเข้าไปปึ๊บ น้อยเดียว มันเว้าได้เลย ทำได้เลย รวมความว่าสิ่งที่เฮารังเกียจ เมื่อยังบ่เมาเนี่ย เฮาบ่ทำ เพราะมันเลว แม่นบ่ล่ะ เพราะว่ากินสุรา ดื่มสุราเข้าไปแล้วเนี่ย เฮาก็กล้าทำความเลวนี่บัดนี้ ความกล้านี่ก็เป็นความกล้าชั้นต่ำเด้ พุทธเจ้าว่า ฉะนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้าจึงทรงได้กล่าวว่า ถ้าต้องการให้ใจพ้นจากความเลว ก็อย่ากินเหล้า ก็อย่าดื่มสุราเมรัย เพิ่นว่าจั่งซั้นเด้ แม่นอาตมาว่าเด้ นี่เป็นเรื่องของศีลห้าเด้อ ที่พระบรมศาสดาเพิ่นตรัสว่า สีเลนะสุคะติงยันติ ถ้ามีศีลในใจก็มีสุข ชาวบ้านชาวเขาก็มีสุขทุกๆคน ถ้ามีศีลห้าทุกคน ก็บ่มีความเดือดร้อน การทะเลาะวิวาทซึ่งกันและกันก็บ่มี มีแต่คนซ่อยเหลือซึ่งกันและกัน ยิ้มแย้มแจ่มใสเข้าหากัน มันก็มีความสุข กล่าวแต่เพียงย่อๆเด้ พุทธเจ้าเพิ่นว่า กล่าวแต่เพียงย่อๆว่า อีกข้อหนึ่ง สีเลนะโภคสัมปทา ถ้าเฮาบ่ไปรุกรานชาวบ้านเขา บ่ไปลักขโมยเขา บ่ไปแย่งคนรักเขา บ่โกหกมดเท็จเขา บ่ดื่มสุรายาเมา เรื่องร้ายมันก็บ่เกิด เพราะเรื่องร้ายมันเกิดขึ้นมาเมื่อใดยามใด มันต้องจ่ายทรัพย์พิเศษเมื่อนั้น แม่นบ่ล่ะ เมื่อเรื่องร้ายบ่เกิด ทรัพย์ก็บ่ต้องจ่าย เป็นกรณีพิเศษ บ่ต้องสิ้นเปลืองเกินกว่าเหตุ ทรัพย์มีอยู่เท่าใดมันก็พอใช้ มีน้อยก็พอใช้ มีหลายก็พอใช้ เพราะความทะเยอทะยานอยากมันบ่มี มันก็พอใช้ ก็มาว่าถึงข้อที่สามที่อีกเทื่อว่า กาเมสุมิจฉาจาร การไปรุกรานความรักของบุคคลอื่น เขาโทษนะครับ เขาโทษมันหลาย เขาโทษมันมาก เขาตามฆ่า ตามเฆ็่น ตามฆ่า เขาทำลายนะครับ เขาเป็นศัตรู ถ้าเป็นจั่งซี้ล่ะ เฮาก็ต้องเดือดร้อน ต้องหนีหัวซุกหัวซน หรือบ่ฉะนั้นก็ต้องถูกจับลงโทษทัณฑ์ มันก็เสียสตางค์เสียเงิน ถ้าบ่ทำจั่งซั้น เฮาก็บ่ต้องหนีชาวบ้านเขา แม่นบ่ เฮาก็บ่ต้องหนีชาวบ้าน เฮาประกอบการงานปกติ ทรัพย์มันก็สิมีหลายขึ้น หาได้ตามปกติ ถ้าต้องหลบต้องหนีเขานี่ หาทรัพย์บ่ได้ดอก ก็ต้องกินของเก่าไป ถ้าบ่มีการถูกจับไปพิพากษาลงโทษใดๆ ทรัพย์สินทั้งหลายมันก็บ่เปลือง รวมความแค่นี้แหละ ทรัพย์มันก็สมบูรณ์บริบูรณ์ในข้อห้า ถ้าเฮาเว้าจริง ในข้อสี่เนี่ย บ่แม่นข้อห้า ในข้อสี่นี่ ถ้าเฮาเว้าความจริงนี่ ทำจริงทุกอย่างนี่ บ่โกหกมดเท็จไผ สิไปเว้ากับไผ ไผเขาก็เชื่อ ถ้าเป็นการบังเอิญ อย่างหนึ่งทรัพย์สินของเฮาบ่มีพอ บ่มีพอกินพอใช้บ่ สิไปขอหยิบขอยืมผู้ใด เขาก็เชื่อ น้ำหนักเฮามีอยู่แล้วนะ เชื่อความสามารถ เชื่อความมั่นคงของเฮาอยู่แล้ว เฮาก็ขอยืมเขาได้ บ่เดือดร้อนในการหาทรัพย์ สำหรับข้อที่ห้าเด้อบัดนี้ เหล้ามันกินบ่อิ่ม โยมพ่อโยมแม่ สุราเมรัย กัญชา ยาฝิ่น เฮโรอีน ทั้งหลายทั้งปวงนี่ เฮากินบ่อิ่ม ในเมื่อมันบ่อิ่มเนี่ย แล้วเฮาก็เอาเงินที่หามาได้ล่ะ ไปจ่ายเรื่องเนี่ย มันก็บ่เกิดประโยชน์แก่ร่างกาย บ่เฮ็ดให้เฮานี่ ครอบครัวของเฮาน่ะร่ำรวยขึ้นมา ถ้าบังเอิญเฮาสิงดกินเหล้ามันซะ กินเหล้ามื้อละ 10 บาท ปีหนึ่งก็ 3,650 บาท เห็นปะ เห็นง่ายๆ มื้อละ 10 บาทเด้ ปีหนึ่งก็ 3,560 บาท เงินจำนวนนี้เอามาทำกับข้าวได้สบายๆเลย ซื้อเครื่องนุ่งห่มก็ได้ ซื้อเสื้อผ้าใส่ก็ได้ เป็นอันว่าพระบรมศาสดาเพิ่นทรงกล่าวว่า สีเลนะโภคสัมปทา โดยย่อๆเนี่ย ก็เป็นจั่งซี้ แค่มีศีลห้า ทรัพย์สินก็บ่เดือดร้อน โตใจเฮาให้กับเฮาแล้ว ให้ใจเฮาแล้ว บ่เดือดร้อนในตนในตัวเฮา ก็บ่เดือดร้อน คันเฮ็ดได้เด้ พระบรมศาสดาจึงทรงตรัสว่า สีเลนะนิพพุติงยันติ นิพพะ แปลว่าดับ คือมีอารมณ์สงบ ในเมื่อเฮามีทรัพย์สินใช้สบายๆ ใจเฮามันก็สงบ ความเดือดร้อนมันก็บ่มี นี่กล่าวถึงอานิสงส์ของศีลในปัจจุบัน ชาติหน้าบ่ต้องเว้ากัน ถ้าชาติหน้า ถ้าชาตินี้ดีวันต่อไป ชาติหน้ามันก็ดี ชาตินี้เลว ชาติหน้ามันก็เลว เฮาเลือกเอาทางใด ผู้ที่ปกติย่อมมีศีล ผู้บ่มีศีลย่อมผิดปกติ ก็ขอเจริญพร ในช่วงต่อไปเดี๋ยวอาตมาสินำมาเว้าในเรื่องต่อไปให้ฟังเด้อ สัจจะวาจาความสงบนั่นล่ะ เดี๋ยวสิเว้าต่อไป สำหรับคลิปนี้ก็ขอฝากไว้ส่ำนี้ ก็ขอเจริญพร ขอบคุณญาติโยมที่ติดตามทุกท่านทุกคนนะครับ ขอเจริญพร